ޔާ ﷲ، ރަޙްމާންވަންތަ ރަޙީމްވަންތަ އިލާހު، އުޑުތަކާ ބިން މިސާލެއްނެތި ހެއްދެވި އިލާހު، އިބަ އިލާހުގެ ހުސްޠާހިރުވަންތަކަމާއި. އާދެ، ރޭގަނޑުގެ ފަހުބައިގައި ދުޢާކޮށްގެން ކިތައް ކިތައް މީހުންގެ ދީނާ ދުނިޔޭގެ އެތައް ކަމެއް ﷲ ތަޢާލާ ހިންނަވާ ދެއްވާފައޭތޯ؟ ހެޔޮ ޞިއްޙަތާ ޢާފިޔަތަށް އެދި ކަރުނައެޅި ކިތައް ލޮލަށް ފިނިކަން ދެއްވާފައޭތޯ؟ ދަރިންގެ ކިޔަމަންތެރިކަމަށް އެދި ދުޢާކުރި ކިތައް މައިންގެ ހިތަށް ހިތްހަމަޖެހުން ދެއްވާފައޭތޯ؟ އެކަމަކު، ރޭގަނޑުގެ މި ފަހުބާ އަޅުގަނޑުމެން ބަލާނީ ކިހިނެއްތޯ؟ އާދެ، ޢިލްމުވެރިން ވިދާޅުވަނީ އެންމެ ފުރަތަމަ މަޣްރިބް ވަގުތާ ފަޖުރުގެ ވަގުތުގެ ދެމެދުގައި ވަނީ ކިތައް ގަޑިއިރުތޯ ބެލުމަށް. ދެން އެއީ މިސާލަކަށް 9 ގަޑިއިރު ކަމަށް ބަލާނަމަ، އެ 9 ގަޑިއިރު ތިން ބަޔަކަށް ބަހާލުމަށް. އެއަށްފަހު ފަޖުރުގެ ކުރީގައި އަންނަ 3 ގަޑިއިރަކީ ރޭގަނޑުގެ ތިންބައިކުޅަ ފަހުބައި ކަމަށް ބެލުމަށް. އާދެ، ވީމާ މި މާތް ވަގުތުގައި ދުޢާކޮށްގެން އަޅުގަނޑުމެންގެ މުޞީބާތްތައް ދުރުކޮށްލަމާ ހިންގަވާ.